แผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยตังท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็ปิ๊กมาปะกับคณะศรัทธาญาติโยมเหมือนเช่นเกย เป๋นประจ๋ำกู้วันอังคาร เฮาก็จะได้มาปะกั๋นในช่วงของสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา ซึ่งมีต๋นตั๋ว เก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ดำเนินรายก๋าน รายก๋านนี้ออกอากาศหลายสถานีกับกั๋น เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตั้งอยู่วัดน้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ คลื่น 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อ สุจิตตานุรักษ์ ด็อกเตอร์ แล้วก็ยังมีท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ แล้วก็ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ และก็สถานีวิทยุวัดปุญญวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง ถ้าว่าตั้งแต่เวลา 3 โมงแลงไปก็ จะประมาณแปดเก้าสถานีตี้ฮับสัญญาณในรายก๋านนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 29 สิงหาคม พุทธศักราช 2566 เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 13 ค่ำ 13 ค่ำละเน่อ ศรัทธาญาติโยม พร่ำว่าเป๋นวันอังคาร วันพูกนี้ก็จะเป๋นวันกะวันเกียม จะเป๋นวันโกน วันห่อวันดา เพราะวันฮือนี่ก็วันตี้ 31 วันสิ้นเดือน ก็จะเป๋นวันพระวันศีล วันเดือนเป็ง เดือน 11 เป็ง เข้าพรรษามาก็จะได้ 1 เดือนเต๋ม เฮาเข้าพรรษามาก็จะได้ 1 เดือนเต๋มละ ศรัทธาญาติโยมว่า วันเวลาก็กำเดียวกำเดียวเฮาเนาะ ศรัทธาญาติโยม เผลอกำเดียวก็จะเสี้ยงเดือนละ กำเดียวก็จะเสี้ยงเดือนละ จากเดือน 11 เป็งไปนี่ก็ กำนั้นก็จะเข้าสู่เดือนแฮม 8 ค่ำ แฮม 8 ค่ำ แล้วก็จะเดือนดับ กำนั้นก็จะเป๋นป้วนเน่อ ช่วงเดือน 12 เดือน 12 มานี่ก็จะเริ่มมีงานต่างๆ งานตานสลาก งานตานสัง ตานต้นเงิน ตานธรรม ก็จะเริ่มมีละ เข้าล้นบาตร ก็จะเริ่มมีตั้งแต่เดือน 12 เป๋นต้นไปเนาะ อันนี้ก็เดี๋ยวก้อย ถ้าว่าใก้ๆ ปู้นก่อนเนาะ ใก้ๆ ปู้นก็เอามาว่า เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา เป๋นธรรมชาดก ในเรื่องสุริยคาสกุมาร วันนี้ก็จะเอาผูกตี้สี่เน่อ มาเตสน์แล้วก็มาเล่าหื้อกับศรัทธาญาติโยม เจ้าภาพก็รวมกั๋นอยู่เน่อ เจ้าภาพก็โดยรวม เจ้าภาพก็เป๋นเจ้าภาพเหมือนกั๋นหมด ศรัทธาญาติโยมตี้เปิ้นฟังวิทยุอยู่ ก็ขอผลบุญกุศลหื้อกับทุกท่านเน่อ ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ วันนี้อาตมาภาพก็จะได้นำเอาพระธรรมเตสนาผูกตี้สี่เน่อ มาเตสน์แล้วก็มาสรุป มาเล่าหื้อศรัทธาญาติโยมฟัง ในวันอังคารตี้แล้วนี้เน่อ วันอังคารตี้แล้วนี้อาตมาก็ได้เล่ามาเถิงตี้ว่า พระเจ้านันทกิติราช ไปหันใส่รูปโฉมนางสีคำ ก็มีความเสน่หา มีความใค่ได้ ก็เลยมาบอกหื้อกับนาง 12 เพราะว่า พระเจ้านันทกิติราชเนี่ย มีภรรยา มีมเหสีเนาะ 12 คน มีเมียแต๊ มีเมียว่าเนาะ มีเมีย 12 คน ยังบ่ปอใจ๋เตื้อ พอไปหันเข้าใส่นางสีคำ ก็จะเอานาง จะเอามาเป๋นเมียแถมคนนึ่ง เป๋นลำดับตี้ 13 แล้วจะเอามาเป๋นมเหสีใหญ่ หรือว่าจะเอาเป๋นเมียหลวง ตี้วันนั้นอาตมาภาพได้เล่ามานี่นะ จะเอามาเป๋นเมียหลวง ส่วนนางตึง 12 คนก็บอกว่า โอ้ ต๋ำแหน่งนี้ต๋ำแหน่งตี้บ่ต้องก๋านเน่อ อยู่กั๋นมาเต้าใดแล้ว บ่าเดี่ยวนี้เจ้าปี้จะมาเอาคนใหม่มาเป๋นเมียหลวง มันบ่เปิงก้า อี้นะ แต่ว่าพระเจ้านันทกิติราช ได้ถูกกิเลสตัณหาครอบงำ จะเอาติ๊กๆ อะ เออ ไปบ่ปอทิ้งทวนไป กูตึงจะเอา มอกสูเขานี่บ่มีค่า สูเขาบ่ถ้ามาปากอย่างใด กูตึงจะเอา เรื่องของเตวดาสุมาเน่อ อันนี้ในธรรมว่าอั้นเน่อ เรื่องของเตวดาหมาจะไปเกี่ยว วันนั้นอาตมาได้เล่ามาตึกนี้นะ ผูกตี้สาม วันนี้ก็จะมาต่อด้วยผูกตี้สี่ ส่วนว่าผูกตี้สี่จะเป๋นอย่างใดนั้น ก็เจิญจวนคณะศรัทธาญาติโยม ได้ฟังธรรมลำดับต่อไปเน่อ ก่อนอื่นอาตมาภาพก็ขอออกตั๋วก่อนเน่อว่า ช่วงนี้บ่ใค่สบายเฮ้ย ศรัทธาญาติโยม วันนั้นจัดรายก๋านปุ๊บ อ้าว ยุบเลย วันก๋านตี้แล้วนะ จัดรายก๋านแล้วปุ๊บ อ้าว ยุบ ได้ฉีดยาเข็ม ก็ยังเสริมเซอะเสริมเซออยู่นะ ศรัทธาญาติโยม ยังบ่เข้าตี้เข้าตาง เออ มันบ่เป่ง ศรัทธาญาติโยม มันบ่จื้น มันบ่เป่งแต๊เตื้อ ยังเสริมเซอะเสริมเซออยู่ ถ้าว่าเตสน์ธรรมเป๋นอย่างใด มันผิดไปอย่างใด ก็สุมาอภัยศรัทธาญาติโยมตวยเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่หลายลำ ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี้ ต๋ามดั่งก่อนกี้โบราณ ขอศรัทธาหนุ่มเฒ่า จงฟังตั้งแต่เก๊าสุดปาย ด้วยปริยายหลายหลาก เฮาจักก้อยเตสนาหื้อฟังแด่เต๊อะ บัดนี้หมายมีมนต์ราชศรัทธา จุผู้จุคนก็ได้ปากั๋นสรงขงขวายตกแต่ง พร้อมนำมายังมัธุบุปผาราชา ตังดวงดอกข้าวตอกดอกไม้และลำเตียน พร้อมกับตังจตุปัจจัยไตยตานมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา เรื่องเจ้าสุริยคาธกุมาร บัดนี้ก็มาทวนผูกทวนสี่ ก็จักได้เตสน์เตสนาหื้อศรัทธาญาติโยมตังหลายได้ฟังแด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้ อาตมาภาพก็จะได้เตสน์ จะได้เล่าธรรมหื้อกับศรัทธาญาติโยม ถ้าเสียงมันบ่เป๋นท่าเป๋นทีก็บ่ต้องไปสนใจ๋กับเสียงมันเน่อ เอาเฉพาะสาระน่าฮู้ก็ปอละเนาะ ศรัทธาญาติโยม ส่วนว่านางตึง 12 คนนี่นะ ก็ได้อ้อนวอนกับพระเจ้านันทกิติราช บอกว่า โอ้ เจ้าปี้เหย เจ้าปี้ลองพิจารณาดูหื้อดีเน่อ เมื่อก่อนเนี่ยข้าอยู่เมืองบ้านป้อเมืองแม่ข้า เจ้าปี้เนี่ยใจ๊เสนาไปฮับเอาข้าเขามา ไปสู่ขอเอาข้าเขามา ว่าจะเอามาเป๋นมเหสี จะเอามาเป๋นนางสนมเอกอยู่ตี้นี่ จะบ่จังผู้ใด บ่าเดี่ยวนี้พอได้ครบ 12 แล้ว พอมาหันคนใหม่ จะเอาคนใหม่มาเป๋นเมียหลวง มันเป๋นต๋ำแหน่งตี้เนาะเจ้าเขา ต๋ำแหน่งตี้ข้าเขาเนี่ยบ่ต้องก๋าน ขอเจ้าปี้พิจารณาหื้อดีเต๊อะ บ่าเดี่ยวนี้จะมาเอาน้ำใหม่ จะมาหะน้ำเก่าขว้าง มันเป๋นไปบ่ได้ก้า เจ้าปี้เหย ขอลองพิจารณาผ่อเต๊อะ พระเจ้านันทกิติราช ก็ซ้ำโขด ก็ซ้ำว่าตี้กูใจ๊เสนาอามาตย์ไปเอาสูเขามานี่นะ เพราะว่าสูเขาเนี่ยมันบ่ใจ้มีก้ามีศีลหยัง สูเขาก็มอกขี้ข้าเนี่ยก่ะ สูเขาก็มอกเป๋นหนี้เนี่ยก่ะ ข้าไปไถ่สูหื้อป๊นหนี้ ถ้าว่าบ่อั้นน่ะ สูเขาก็จะเป๋นสาวเคิ้นสาวทึมทึกอยู่อั้นน่ะ ใผจะมาเอาสูเขา ถ้าว่ากูบ่ไปเอา บ่ไปใจ๊เสนาไปขอ สูเขาก็จะเป๋นสาวเฒ่าอยู่อย่างอั้นน่ะ ตี้แต๊สูเขาบ่มีก้า ไปมีก้าหยัง ถ้าจะมีก้าก็เปรียบเหมือนคนใจ๊ เปรียบเหมือนขี้ข้า เปรียบเหมือนคนใจ๊ ถ้าอั้นน่ะ บ่มีค่า บ่มีศีลหยังสูเขานี่ ศรัทธาญาติโยม สูเขาบ่ใจ้มีเจื๊อสกุลลุนชาติ บ่ใจ้มีเจื๊อสกุลลุนชาติหยังตี้ดี หัวนอนป๋ายตี๋นก็ยังบ่ฮู้ก่อน สูเขาบ่ใจ้มีหัวนอนป๋ายตี๋น ต่อว่าต่อขานนางตึง 12 คนน่ะ ศรัทธาญาติโยม นางตึง 12 อดบ่ได้ ได้ตึงโขด ได้ตึงเจ็บอกเจ็บใจ๋ว่า โห เจ้าพญานันทกิติราช ดูถูก ดูหมิ่นกั๋น ดูถูกแต๊ ดูถูกว่า ว่า ก็เลยจวนกั๋นหนี ศรัทธาญาติโยม นางตึง 12 นี่นะ บอกว่า ปี้เหยน้องเหย มันเจ็บอะหยังบ่เต้าเจ็บใจ๋ บ่ควรอยู่ตี้นี่ ปากั๋นหนี หนีตึง 12 นั่นนะ ตึง 12 คนปากั๋นหนี เปื้อจะไปบ้านป้อเมืองแม่ของตั๋วเก่า ก็ปากั๋นลัด ปากั๋นออกจากบ้านจากเมือง ออกจากเมืองนันทกิติราชไป เข้าป่าไม้ไป เข้าป่าไม้ไปก็ด้วยความเจ็บอกเจ็บใจ๋ ด้วยความโขดความเกลียด ปากั๋นดุ่มไป เอาตังหน้าเป๋นไป เปื้อจะไปเมืองป้อเมืองแม่ เมืองเก่าเมืองหลัง ก็ไปหันใส่หนองสระตี้นึ่ง หรือว่าสระน้ำตี้นึ่ง ไปหันใส่หนองสระก็ โอ้ มีใจ๋ใค่อาบน้ำกั๋น ก็ปากั๋นไปอาบน้ำ ปากั๋นลงอาบน้ำตี้หนองสระแห่งนั้น ปรากฏว่านางตึง 12 เนี่ย พออาบน้ำตี้หนองสระนั้น เกิดลอกคราบ ก๋ายเป๋นนางชะนี ศรัทธาญาติโยม ก๋ายเป๋นนางชะนีไปตึง 12 คนนั้น บางคนก็จะเข้าใจ๋ว่า อ้าว นางตึง 12 คนไปอาบน้ำตี้หนองสระแห่งนั้นน่ะ เยียะหยังต้องมาเกิดเป๋นนางชะนี หนองสระแห่งนั้น มันเป๋นตี้วิเศษ มันเป๋นตี้ศักดิ์สิทธิ์ ถ้าผู้ใดมีใจ๋โขด มีใจ๋เกียจ แล้วไปอาบน้ำจะก๋ายเป๋นสัตว์เดรัจฉานขึ้นทันที ถ้าผู้ใดมีใจ๋ยินดีปรีดาปราโมทย์ มีใจ๋บ่โขดบ่เกียจ ก็จะเป๋นคนงาม คนใดเป๋นคนขี้โขดขี้เกียจ ลงไปอาบน้ำนั้นจะก๋ายเป๋นสัตว์เดรัจฉาน อย่างนางตึง 12 คนเนี่ย โขดเจ็บอกเจ็บใจ๋ตี้ถูกพระเจ้านันทกิติราชด่าหัว ปากั๋นไห้ ปากั๋นโขด ลงไปอาบน้ำ ก็เลยก๋ายเป๋นนางชะนีวะ ศรัทธาญาติโยม เอา มีขนยุยออกมาเนาะ นางชะนีนะ มีขนยุยออกมา ฮ้องหาผัววันค่ำคืนฮุ่ง บ้านเฮาฮ้องว่าอี่กุดอี่หุยนั่นน่ะเนาะ ในภาษาทั่วไปเปิ้นฮ้องว่าเป๋นนางนีหรือว่านางชะนี บ้านเฮาฮ้องว่าหยัง อี่กุดอี่หุย อี่กุดอี่หุยนั่นน่ะ บ้านเฮาฮ้องว่าอี่กุดอี่หุยเนาะ เอ้ย อี่ดูนางตึงหมดนะก๋วย ก๋ายเป๋นอี่กุดอี่หุยไปเหีย ส่วนว่าพระเจ้านันทกิติราช เมื่อค่ำมาเหลียวผ่อ บ่หันนางตึง 12 คน ก็ โอ้ นางนี้หนีไปไหนหมด เซาะหาไหนก็ได้ ก็ฮู้ว่านางตึง 12 นี่หนีไป โอ้ เป๋นตาเฮาได้ว่าหื้อเขาเกินไปหน่อยกะหา ถ้าเฮาดักๆ เหีย ก้อยอู้ก้อยจ๋าเขาก็คงบ่หนีจากเฮา อันนี้เฮาได้ว่าเขาแฮง ได้ดูถูกดูหมิ่นเขา เขาปากั๋นหนีไปเหียละ เนี่ย ไก่เต๋มเล้า ข้าวเต๋มหลอง กิ๋นเสี้ยง ศรัทธาญาติโยม อันกิ๋นแหนงนะมันกิ๋นบ่เสี้ยง กิ๋นแหนงได้เยียะ กิ๋นแหนงได้ว่า ว่าไปแล้วมันบ่อาจตี้จะเอาหยังคืนมาได้ ได้ก้าเสียใจ๋ ไห้ ไห้กั๋วมันปิ๊กมาก้าเนาะ ไห้กั๋วมันปิ๊กมา ห้อมฮู้นี้ อ่ะ มันเป๋นหยัง นางใหม่ก็ตึงมาอยู่ นี่เหรอ ว่านะ พระเจ้านันทกิติราชนี่ นางคนใหม่ก็ตึงมาอยู่ คนเก่า หมู่เก่าไปก็จ้างมันเต๊อะ เขาไปแล้ว เสียแล้วเสียไป หาใหม่ดีกว่า อี้ ฮอดวันพูก ก็ปาเสนาอามาตย์ ปาเสนาอามาตย์ ปากั๋นไป ไปไถ่เอาตั๋วนางสีคำ ด้วยก้าทองคำ 100,000 ตี้ว่าไปนะ หมู่ป้อก๊าเถิง 500 ก็หื้อกะ เพราะเปิ้นเป๋นเจ้าเมืองแห่งนั้นหรอ ก็หื้อ โอ้ พระเจ้านันทกิติราช ก็เลยปานางสีคำขึ้นสู่ปราสาท แป๋งปราสาทเจ็ดจั๊น แป๋งปราสาทไว้ เมื่อคืนจะขอเชยชม เชยชมเมียใหม่สักกำลอ เอกอะ ทีนี้ปรากฏว่าเมื่อคืนมา พระเจ้านันทกิติราชนี่ก็ขึ้นเปื้อจะเข้าไปหานางสีคำ แต่เข้าหาบ่ได้ ก๋ายเป๋นไฟวู่ไหม้ วู่ไหม้พระเจ้านันทกิติราช พระเจ้านันทกิติราชบ่อาจตี้จะเข้าหานางได้ โห เอา นางผู้นี้นี่มันฮ้อนเฮ้ย จะเอาอยู่ปราสาทเจ็ดจั๊นนี่คงบ่เข้าท่า เนี่ย เฮาควรจะแป๋งปราสาทหื้อมันได้ฮับลมหน่อย แป๋งปราสาทก๋างตี้ก๋างสนามหลวงดีกว่า ฮอดวันพูก ก็บอกหื้อเสนาอามาตย์ตังหลาย แป๋งปราสาท เตปราสาทเจ็ดจั๊นนั้น ตปราสาทเจ็ดจั๊น แล้วก็มาแป๋งปราสาทตี้ก๋างสนามหลวงได้เดือนนึ่ง แล้วก็เอานางสีคำขึ้นไปอยู่ปราสาทก๋างสนามหลวง พอเถิงก๋างคืนมา พระเจ้านันทกิติราชนี่ก็จะเข้าไปหานางสีคำ แต่ก็เข้าหาบ่ได้ ไฟไหม้ ไปเกิดเป๋นไฟวู่ไหม้ จ๋นพระเจ้านันทกิติราชต้องปิ๊กมาปราสาท ปิ๊กมาหอนอนตี้เก่า เอ ก็มาพิจารณาว่า นางผู้นี้ เฮาจะเอา ขนาดแป๋งปราสาทอยู่ตี้สนามหลวงก็ยังบ่ได้ เฮาควรหื้อนางอยู่บนดิน หื้อนางอยู่ฮ่มไม้ฮ่มตอก ก็เลยบอกหื้อคนตังหลาย เตปราสาทแถม ศรัทธาญาติโยม เตปราสาท แล้วก็หื้อนางอยู่กับฮ่มไม้ เผื่อว่านางจะเย็นขึ้นมาพ่อง ก็เอาเข้าของเครื่องใจ๊อย่างต่างๆ หื้อนางอยู่ฮ่มไม้ พอตกค่ำมา พระเจ้านันทกิติราชก็เข้าไปหานางแถม แต่ก็เข้าหาบ่ได้ เกิดเป๋นไฟไหม้ เกิดเป๋นไฟ ทำหื้อพระเจ้านันทกิติราชอยู่บ่ได้ เอ นางผู้นี้เอาอยู่ฮ่มไม้ก็บ่เย็น ควรแป๋งปราสาทลอยลมดีกว่า แป๋งปราสาทลอยลม แป๋งปราสาทก๋างอากาศอะ แป๋งปราสาทหื้อมันลอยลม เออ สมัยก่อนก็ ถ้าอู้เถิงก็หัวใบ้เหมือนกั๋นเน่อ พระเจ้านันทกิติราชนี่นะ หื้อเปิ้นแป๋งปราสาทลอยลมว่ะ เผื่อว่านางจะได้เย็นพ่อง เขาก็ปากั๋น เสนาอามาตย์ ปกเป่ากั๋น แป๋งปราสาทแถม แป๋งปราสาทลอยลม พ่องก็จ่ม พ่องก็เดือด พ่องก็ว่า เออ เจ้าเหนือหัวสั่ง สูใค่คอปูดกา เปิ้นบอกหื้อแป๋งก็แป๋งกา จะไปจ่ม พ่องก็จ่ม ก็ซ้ำมันบ่ได้เยียะก๋านเยียะงานหยัง แป๋งปราสาทลอยลม ศรัทธาญาติโยม แป๋งปราสาทก๋างหาวอะ เออ หุย กั๋วมันล่มฮะ เนาะ มาแป๋งปราสาทโตดโยด โตดโยดนะ เวลามันโดนลมมาเนาะ หุย เออ อย่างแป๋งไปเลยก็เอากว่า เออ ทีนี้ก็พอเรียบร้อยละ โอ้ ปราสาทหลังนี้นะ มันแป๋งยากเนาะ 9 เดือนเกิ่น ศรัทธาญาติโยม แป๋งปราสาทก๋างหาวนี่นะ 9 เดือนก่อน เจ้นจะแล้ว เมื่อแล้วแล้วก็เอานางสีคำขึ้นไปอยู่ กำนี้แหละ เอหล่อ พระเจ้านันทกิติราชนี่นะ กำนี้แหละ โห มัน นางผู้นี้คงจะเย็นลง คงจะโดนลม คงจะเย็น เมื่อคืนก็ลักขึ้นไปอะ ขึ้นปราสาทนางสีคำ แต่ก็ขึ้นไปบ่ได้ ไฟไหม้ เป๋นไฟไหม้ฮ้อน ฮ้อนตึงเนื้อตึงตั๋ว โอ้ พระเจ้านันทกิติราชนี่ก็ โอ้ อย่างใดเนี่ย นางผู้นี้ เอาอยู่ลมก็บ่ดี เอาอยู่ ก็บอกหื้อเสนาอามาตย์ตังหลาย แป๋งปราสาทในน้ำ เผื่อว่านางได้อยู่กับน้ำก็คงจะเย็น กุ้มก้าแป๋งปราสาทนั้นนะ ศรัทธาญาติโยม เออ กุ้มก้าแป๋งปราสาท แป๋งเต แป๋งเต เออ บ่ได้เยียะเวียกเยียะก๋านหยังอะ กุ้มก้าแป๋งก้าเต อีกแป๋งเต แป๋งเตอยู่หั้นน่ะ ศรัทธาญาติโยมว่า เออ อันนี้เปิ้นว่าเจ้าน้อยค่ำโคนเนี่ย ถ้าอย่ามาอย่างเอี้ยเนาะ ค่ำโคนแต๊ๆ กะ บึกกะแป๋งปราสาทอยู่บนดิน บึกกะแป๋งปราสาทก๋างหาว บึกกะแป๋งในน้ำอะ สั่งหื้อคนตังหลายแป๋งในน้ำแถม ทีนี้ ปรากฏว่าเมืองตี้พระเจ้านันทกิติราชนี่นะ ปรากฏว่าไปขึ้นอยู่กับเมืองของป้อนางสีคำ ก็คือเมืองของพระเจ้าสุวรรณเนตร พระเจ้าสุวรรณเนตรนั้นเป๋นป้อนางสีคำลูก ตี้สั่งหื้อเอานางสีคำกับนางปทุมมาบัวแสงไปป่อยนั่นนะ เอาไปใส่แปไหลนั่นนะ ทีนี้ก็ลืมประเวณีแหละ พระเจ้านันทกิติราชนี่ลืมประเวณี ลืมประเพณีหยัง ประเพณีส่งส่วย บ่ได้ส่งส่วยหื้อกับพระเจ้าสุวรรณเนตร อันก๋านส่งส่วยนั้นนะ อาตมาก็บ่ฮู้เหมือนกั๋น อันนี้ในธรรมเปิ้นว่า ลืมฮากเหง้าประเวณี ลืมส่งส่วยหื้อกับพระเจ้าสุวรรณเนตร เป๋นเวลาปี๋นึ่ง พระเจ้าสุวรรณเนตรก็บอกว่า เอ๊ะ เจ้านันทกิติราช มันเยียะหยังมันบ่ส่งส่วยหื้อเฮา ก็เลยใจ๊เสนาอามาตย์ ใจ๊เสนาอามาตย์ไปผ่อมันลอ มันกระด้างกระเดื่อง มันใค่เป๋นใหญ่กา กาว่าเขามีข้าศึกมาฮบกา กาว่ามันเกิดอะหยังขึ้น เยียะหยังเขาบ่ส่งส่วยเฮา เจ้านันทกิติราชยังบ่ส่งส่วยเฮาได้ปี๋นึ่ง มันเป๋นอย่างใด ใจ๊เสนาอามาตย์ไป ศรัทธาญาติโยม ใจ๊เสนาอามาตย์ไป หมู่เสนาอามาตย์เขาก็ไปแหละ ปกเป่ากั๋นไป พ่องก็ก๋ำปืน พ่องก็ก๋ำมีด โด ยังเปื้อจะไปฮบทัพจับศึกกั๋นเนาะ ก๋ำมีดพ่อง ปืนพ่อง เนี่ย ปืนสมัยก่อนก็มีเหมือนกั๋นนะ เปิ้นฮ้องสีนาฏ เปิ้นบ่ได้ฮ้องปืน เปิ้นฮ้องสีนาฏ ปากั๋นไปตี้เขตเมืองนันทกิติราช ยามนั้นจาวบ้านก็แตกตื่นกั๋นแหละ จาวบ้านจาวเมืองนะก็แตกตื่นกั๋นว่า ข้าศึกมาฮบก้า แตกตื่นกั๋น ล่นกั๋น สะสะสนสน ล่นกั๋น ทีนี้ปรากฏว่า ไปปะจาวบ้านนะ หมู่ทหารเสนาอามาตย์นั่นนะ ก็ไปปะจาวบ้าน จาวบ้านก็ถามว่า โอ้ย เหรอ มันมีหญ้าขี้ซอคนนึ่งนะ หญ้าขี้ซอนะ มันจ้างอู้หน่อยเหรอ เขาก็ยู้หื้อหญ้าขี้ซอนะ ไปถาม หญ้าขี้ซอนะ มันจ้างอู้จ้างจ๋าหน่อย มันก็ไป โอ้ ไหว้สา ต้านหัวหมู่ ต้านนายหมู่ ต้านนายหมู่จะไปไหนกั๋นเจ้า เอ้ยล่ะ ก็จะไปไหนกั๋น หมู่ทหารหมู่นั้นก็ว่า ก็จะไปไหนกั๋น บ่าเดี่ยวเนี่ยบ้านเมืองสูนี่มันเป๋นอย่างใดกั๋นหา เยียะหยังบ่ส่งส่วยไปหาเจ้าพญาใหญ่ บ่ส่งส่วยไปเถิงเจ้าเหนือหัวใหญ่ เยียะหยัง สูใค่เป๋นเอกราชของสูเขากา สูกระด้างกระเดื่องแหละบ่าเดี่ยวนี่ สู เจ้าพญาสูใค่เป๋นใหญ่กา กาว่าสูเขามีโรคาอาพาธอันใด หรือว่าสูมีข้าศึกมาฮบเอาบ้านเอาเมืองสูไป กาว่าอย่างใด เยียะหยังบ่ส่งส่วย ขอถามหน่อยลอ ทีนี้หญ้าขี้ซอนะมันก็เอาแหละ โอ้ เรื่องนี้กา ต้านนายหมู่ กำเดียวเน่อ ก็เดี๋ยวจะอู้หื้อฟังแหน่ มันมีอย่างใด โอ้ โธ่ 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 มันเยียะหยัง กะเดี๋ยวเนาะ กะเดี๋ยวจะอู้หื้อฟังแหน่ โธ่ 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 มันเป๋นอย่างอี้ ก็มันเป๋นเรื่องอะหยังอะ โธ่ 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 เนี่ย จะอู้หื้อฟัง โอ้ย ละข้าจะฮู้วะเนี่ย ฮะ ละข้าจะฮู้เรื่องฮู้ราววะเนี่ย กำเดียวก่อนนะ นายหมู่ จะอู้หื้อฟัง อันเหตุตี้ว่า เจ้าพญาแห่งข้าเขานี่นา บ่ได้ส่งส่วย เหตุตี้ว่า บ่ได้ส่งส่วยนี่นา บ่ใจ้ว่า เพราะเหตุว่าใค่เป๋นใหญ่ เหตุว่ากระด้างกระเดื่องอะหยังทั้งสิ้น เหตุว่าเจ้าพญาแห่งข้าเขาเนี่ย มันหลง มันลืม เก๊าฮากประเวณีตี้เกยทำมา เพราะว่าไปหลงนางคนใหม่ ไปหลงเมียใหม่ ไล่นางตึง 12 คนเนี่ยหนี ในหมู่เหย แล้วนาง 12 นะไปอยู่ไหน ไปอยู่ไหน ข้าก็บ่ฮู้ เจ้าพญาข้าเขาเนี่ย ไล่นาง 12 แล้วไปเอานางคนใหม่มาจากป้อก๊าเฮือสะเปา ป้อก๊าเฮือสะเปาเนี่ย เอามา พอเจ้าพญาข้าเขาไปหัน ปรากฏว่าไปติดใจ๋ ก็เลยมาไล่นาง 12 หนี แล้วก็แป๋งกุ้มก้าแป๋งเตปราสาท แป๋งปราสาทกุ้มก้าแป๋งกับเตได้อันนะ บ่ได้เยียะหยัง วันนี้แป๋งวันพูกเต วันนี้แป๋งวันพูกเต บ่าเดี่ยวนี้ก่ำลังจะแป๋งปราสาทตี้ก๋างน้ำ จะแป๋งตี้น้ำแหมเมาะ บึกก็แป๋งนึ่ง บึกก็แป๋งนึ่ง เนี่ย เหตุตี้ว่าลืมเก๊าฮากประเวณี ลืมส่งส่วย ก็เพราะว่าเหตุอันเนี้ย เจื้อข้าเต๊อะ อีหลอ หญ้าขี้ซอนี่นะ มันจ่างอู้หลอ โอ้ อย่างอั้นกา ก็เดี๋ยวใค่ไปบอกเจ้าเหนือหัวใหญ่เน่อ บอกเต๊อะ บอกเต๊อะ ต๋ามกำข้าบอกเนี่ย ในหมู่เหย ว่า หญ้าขี้ซอนี่ยุ่งนะแต่ หมู่เสนาอามาตย์ หมู่ทหาร ก็เลยปากั๋นปิ๊กไปทูลหื้อพระเจ้าสุวรรณเนตรทรงทราบ พระเจ้าสุวรรณเนตร โปดโถ เป๋นว่าหยังอี้กา เจ้านันทกิติราช เป๋นว่ามันไปเมาอันแม่ญิงหยังอี้กา ไป เสนาอามาตย์ตังหลาย ยับมันมา ยับมันมา ไปยับมาตึงไอ้ไพร่ฟ้าประชา ตึงไพร่ฟ้าของมันนั่นนะ เสนาอามาตย์อะหยังยับมาหื้อหมด รวมตึงยับหญ้าขี้ซอนั่นตวย ว่าจะเอาหน้าเนาะ หญ้าขี้ซอนี่นะ จะเอาหน้าเอาต๋าเนาะ เสียเปิ้นบ่ได้เอาหน้าเอาต๋านี่ ยับ หมู่นั่นก็ปากั๋นสะปายดาบสะปายปืนเนาะ สะปายดาบสะปายปืน อาวุธครบมือแหละ ปากั๋นไปยับเอา เจ้าพญานันทกิติราช แล้วก็นางสีคำ แล้วก็ยับเอาตึงเสนาอามาตย์ ตึงหมดตึงมวลนะ ตลอดจ๋นเถิงยับเอาหญ้าขี้ซอนั่นตวย เฮ้ย หญ้าขี้ซอ เฮ้ย จะเอาหน้าบ่ได้หน้าสักกำเนาะ เปิ้นยับเหีย ทีนี้ก็ยับมาเถิงตี้นอกเมือง ยับมาเถิงตี้นอกเมือง ยามนั้นก็มีลูกอำมาตย์คนนึ่ง ลูกสาวอำมาตย์คนนึ่ง เกยได้อยู่กับนางสีคำ ก็ไปจ๋ำนางสีคำได้ เมื่อหันก็เข้าไปนบน้อมไหว้ พระแม่เจ้าสีคำ พระแม่เจ้าลุกตี้ไหนมา หม่อมฉันนึกว่าพระแม่เจ้าสีคำต๋ายไปแล้ว บ่าเดี่ยวนี้พระแม่เจ้าสีคำลุกตี้ไหนมานี่ อย่างใด มันเหตุก๋ารณ์เป๋นอย่างใดนี่ เอกะ นางสีคำ ก็โอ้ เปิ้นก็อดบ่ปาก แต่ในเมื่อเป๋นลูกอำมาตย์ตี้เกยอยู่กับกั๋นมา ก็จ๋ำเป๋นต้องอู้หื้อฟัง โอ้ พระเจ้านันทกิติราช อ้าว ตี้แต๊นางผู้นี้บ่ใจ้ใบ้โลเนี่ย รวมเถิงป้อก๊าเฮือสำเปาตึง 500 ก็โห แต๊นางบ่ใจ้หูหนวก บ่ใจ้ใบ้ลู บ่ใจ้เป๋นเอ๊ะเป๋นแบ้ลู โอ้ นางนี่เป๋นว่าเป๋นลูกของเจ้าเหนือหัวใหญ่ ต๋ายละข้า อีกอะ ก็เล่าหื้อฟัง เล่าหื้อ นางลูกสาวอำมาตย์ก็ฟั่ง ไปบอกหื้อป้อ ไปบอกหื้ออำมาตย์ผู้เป๋นป้อว่า อี่ป้อ อี่ป้อไปทูลเจ้าเหนือหัวเลยว่า บ่าเดี่ยวนี้พระแม่ตี้ แม่ญิงตี้พระเจ้านันทกิติราชฮักหลงเนี่ยก็คือพระแม่เจ้าสีคำ ข้าได้อู้ไว้แล้ว ข้าได้อู้และได้ปะเปิ้นแล้วเอกอะ โอ้ พระเจ้าสุวรรณเนตร อำมาตย์คนนั้นก็ฟั่งไปบอกไปทูลพระเจ้าสุวรรณเนตร พระเจ้าสุวรรณเนตรก็ เฮ้อ สีคำลูกเฮานี่กา เอา เอกอะ ก็เลยปากั๋นไปฮับเอา ปากั๋นไปฮับ เมื่อไปฮับเอาก็ นางสีคำนี่ก็เป๋นลมแหละ เป๋นลม เจ้าสุวรรณเนตรก็น้ำต๋า พระเจ้าสุวรรณเนตรนี่ก็น้ำต๋าไหลแล้ว โอ้ ลูกเหย เดี๋ยวก่อน ขอหื้อลูกฟื้นมาเต๊อะลูกเหย ป้อผิดไปแล้ว หยังผิดไปแล้วเอกอะ อู้กั๋นไปต่างๆ นานานี่นะ เออ อู้กั๋นไป อู้กั๋นไป นางสีคำก็ได้สติตื่นขึ้นมา แล้วพระเจ้าสุวรรณเนตรก็ได้ถามว่า แล้วแม่ของเจ้ามีไหน แม่ยังตกอยู่ปู๊น แม่ยังอยู่ตี้อันพระฤๅษีปู๊น แม่ยังอยู่ปู๊น บ่าเดี่ยวเนี่ยแม่ยังบ่สามารถตี้จะมาได้ แม่ยังอยู่ในป่าไม้ บ่ฮู้ตี้ไหนเป๋นตี้ไหน ข้าก็มาบ่ฮู้ว่าตี้ไหน ถ้าบ่มีป้อก๊าเฮือสำเปาเอามาก็คงจะบ่ได้มานี่ละ เสด็จป้อเหย เอกอะ ลองเล่าหื้อป้อฟังลอ ก็เล่าหื้อฟังต่างๆ นานาเนี่ย เล่าหื้อฟัง พระเจ้าสุวรรณเนตรก็โขด เอาป้อก๊าเฮือสำเปาหมู่นี่ ปรากฏว่าเอาลูกกูไปขายกิ๋น สั่งฆ่า แล้วก็สั่งฆ่าตึงพระเจ้านันทกิติราช นางสีคำก็ว่า ข้าแต่เสด็จป้อ ถ้าหากว่าบ่มีป้อก๊าเฮือสำเปา ข้าก็คงบ่ได้มาปะเสด็จป้อ เขาอุปถัมภ์อุปถาก เถิงเขาขายข้าแต๊ เขาบ่ได้ใก้ข้า ด้วยเตจะศีลแห่งข้าบริสุทธิ์ เขาบ่อาจตี้จะเข้าใก้ข้าได้ แล้วก็พระเจ้านันทกิติราชก็เข้าหาหม่อมฉันบ่ได้ เพราะว่าด้วยเตจะศีลของหม่อมฉัน ฉะนั้นขออย่าฆ่าเขาเลย จะไปฆ่าเขาเลยเน่อเสด็จป้อว่ะ พระเจ้าสุวรรณเนตรก็เอาเสื้อผ้าเอาหยังปั๋นหมู่นั้น ปั๋นกั๋นไป แล้วก็จัดปอยหลวง 3 วัน 3 คืนกั๋นดู จัดปอยหลวง 3 วัน 3 คืนเปื้อฮับขวัญลูก มาเถิงตั๊ดนี้ ศรัทธาญาติโยมเหย ธรรมมันจบ ธรรมมันมาจบซื่อนี่ปอดี โอ้ ธรรมมันจบไปเหียแล้ว อาตมาภาพก็หันว่าปอสมควรเน่อ สำหรับธรรมเรื่องสุริยคาสผูกตี้ 4 จะว่าสั้นก็บ่สั้น จะว่ายาวก็อะละอะเลกั๋นเน่อ อาตมาภาพก็คงจะไว้เต้าอี้ก่อนเน่อ ถ้าจะใดก็ผูกหน้าเน่อ วันอังคารหน้าปู๊นเน่อ ผูกตี้ 5 เพราะมันมี 14 ผูกก่อนะ ศรัทธาญาติโยม มันมี 14 ผูกก่อเน่อ เดี๋ยวนี้เตศน์ไปได้ละสี่ละ ค้างแหม 10 ผูกก่อนะ อ้อโล หาธรรมใจ้สะเล็กสะน้อยเน่อ ธรรมผูกนี้นี่ อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตศน์ในวันนี้เนาะ ขอศรัทธาญาติโยมได้อยู่ดีมีสุขเหมือนกั๋น คุณพระคุณเจ้าคุ้มครองเหมือนกั๋นจุผู้จุคนเน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสุริยคราสกุมารผูกตี้สี่ ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ เดี๋ยวก่อนเน่อ เออ ฟังธรรมแล้วเป๋นจาใด เนี่ย เปิ้นว่าจุดใต้ต่ำตอเนาะ ศรัทธาญาติโยม เออ เป๋นว่าเอาไปเอามา เป๋นว่าเมืองนี้มันเป๋นเมืองขึ้นของ เมืองขึ้นของเมืองนี่ลู่ เจ้านันทกิติราชนี่ลู่เนาะ อ้าว ศรัทธาญาติโยม ต่อไปฮับปอนก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ก็ได้เล่าธรรมหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ ในช่วงของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาว เพื่อชาวประชาในวันนี้ วันเวลาก็ล่วงไป ล่วงไป ศรัทธาญาติโยม กำเดียว กำเดียวนี่จะเสี้ยงเดือนแหมละแหะ เดือนสิงหา เดือนสิงหา จะเสี้ยงละ ต่อไปก็จะเป๋นกันยา เดือนกันยา เปิ้นว่า อันนี้เขาว่าหยังก่อ เดือนกันยา เขาว่าเดือนกั้นอยาก เขาว่ากั๋นนะ เดือนกันยานี่เขาว่าเดือนกั้นอยาก ตะ กั้นอยากแม่ฮัก อี้ลอเขาว่า ก็บ่ฮู้เน่อ เขาว่ากั๋นอย่างอั้น เดือนกันยาก็คือกั้นอยาก อี้เขาว่า เออ ไหนก็หั้นนะกั๋นเนาะ เยียะใยมันเนาะ ศรัทธาญาติโยมว่าใด พอเถิงกันยามาก็จะเป๋นก๋างวสาละ เอ๊ะ ปี๋นี้ก๋างวสา ปี๋นี้ฝนบ่มีหอ เออ มันแล้งนะ ปี๋นี้ศรัทธาญาติโยมเนาะ ปี๋นี้นี่ยอมฮับว่ามันแล้งแหมละ ถ้าเป๋นอย่างสมัยปลูกนาอย่างสมัยก่อนนี่ ถ้าบ่มีน้ำพลังอย่างแต่ก่อนนี่ นี่ต๋ายแล้วเนาะ ศรัทธาญาติโยม ถ้าบ่มีน้ำพลังอย่างนี้นะ บ่มีน้ำพลัง บ่มีอย่างนี้นี่ โอ้ แย่เน่อเนาะ ถ้าเป๋นว่าไปรอก้า หว่านก้า แล้วก็รอน้ำฝนนี่ บ่ได้กิ๋นละปี๋นี้ หมดสุยลุยแล้ว บ่ได้กิ๋นละ เพราะว่าฝนบ่ตก มันเป๋นปี๋ฮ้ายปี๋ดีเนาะ ปี๋ตี้แล้วนี่หนักขนาด ปี๋ตี้แล้วนี่ฝนตกบ่เหือดบ่ขาด วันนี้เปิ้นว่ามันจะมี เออ วันนี้เปิ้นว่ามันจะมีฝน มี มีบ่ฮู้ เปิ้นว่าวันนี้มันจะมีฝนในภาคเหนือเนี่ย จะมี แต่มันจะมีตี้ไหนนะกะ มันจะมีตี้ไหนตะอั้นนะ โอ้ เดือน 11 จะเปงแล้วนี่ ฝนยังบ่มีเตื้อเนี่ย ศรัทธาญาติโยม เนาะ ถ้าจะอย่างนั้น เปิ้นว่านะ วันนี้มันบ่ตกเตื้อ มันจะตกวันหลัง มันจะตกวันหลัง ตกวันใดบ่ฮู้ เปิ้นว่าหยังก่อ โอ้ อ้ายนี่อยู่ลำปูนแหละ นี่ อ้ายนี่ถ้าจะอยู่ลำปูนนี่หยัง ผ่อหนังหน้าผากเขาฮู้ เขาแหงนผ่อฟ้าผ่อฝนว่ะ โอ้ ไปฮู้อย่างใดว่าเป๋นคนลำปูนนี่เนาะ ผ่อหนังหน้าผากเขาฮู้เว้ย เพราะว่าเขาแหงนผ่อก้าฟ้าก้าฝนว่ะ บ่ใจ้อั้นล้ำเหลือก้าหา มันจะใจ้ว่ะหา เนาะ มันจะเป๋นอั้นไปแต๊ว่ะหา ขณะนี้เวลา บ่าย 3 โมง 53 นาที ศรัทธาญาติโยมเหย เวลาอาตมาก็ป้อจะเพ่ละเน่อ บ่าเดี่ยวนี้นะ ฮะ อ๋อ ป้อจะเสี้ยงเวลาอาตมาละฮะ แต่ก็ยังเหลือแหมชั่วโมงเนาะ ศรัทธาญาติโยม ก็ยังเหลือแถมชั่วโมงนึ่ง ก็เหลือก็จะเอาสาระต่างๆ อาจจะได้เตสน์ธรรมแถมผูกนึ่งกา เดี๋ยวก็ต้องผ่อในชั่วโมงหลังเนาะ เพราะว่าบ่หื้อเสียเวลาเปล่า เพราะเสียดายเวลาแต๊ เดี๋ยวก็เตสน์ธรรม กำเดียวอาตมาภาพจะเอาธรรมอานิสงส์ตานหาคนต๋ายเน่อ ต่อไปกำเดียวชั่วโมงตี้สองนี้ก็ได้จะเอาธรรมเรื่องอานิสงส์ตานหาคนต๋าย มาเตสน์มาเล่าหื้อศรัทธาญาติโยม ศรัทธาญาติโยมเปิ้นก็ เพราะว่าช่วงต่อไปมันก็ใก้จะเดือน 12 ละ เดือน 12 นี้เฮาก็จะได้ตานหาญาติปี้น้อง ตานหาญาติตังหลาย ก็เดี๋ยวอาตมาภาพจะเอาธรรมเรื่องอานิสงส์ตานหาคนต๋าย เอามาเตสน์แล้วก็เอามาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋นในช่วงของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ศรัทธาญาติโยมจะไปฟั่งไปไหนเต๊อะเน่อ ไปฟั่งไปไหนเต๊อะแน่ ห้าม จะไปฟั่งหมุนคลื่นไปไหนเต๊อะ อดถ้าดาฟังกั๋นไปก่อน ก็เดี๋ยวมีเรื่องดีๆ แถมนักอยู่ เฮาก็หลังจากตี้มาเล่าธรรมแหมผูกนึ่งแล้วก็ เปิดสายก็ถ้าจะจับกับเวลาเนาะ ถ้าจะจับกับเวลาปอดีอะ เล่าธรรมแหมผูกนึ่งนี่ก็น่าจะปอดีแก่เวลา ศรัทธาญาติโยมเฮาก็อดถ้าดาฟังกั๋นเน่อ เกียมตั๋วกั๋นเน่อ วันพูกใผจะห่อขนมหยังไว้ พูกก็ห่อขนมเน่อ ห่อขนมหยังไว้อะ ห่อขนมกา ห่อนึ่งกา แน่ ปันกั๋นกิ๋นนะ ห่อขนมหยังพ่องนะ พ่องก็จะแป๋งขนมบ่าแต๋งนะ วันพูกพ่องก็จะก้นงุ้น พ่องก็จะผัดหมี่ บ่าเดี่ยวนี้เฮาบ่หัน บ่าเดี่ยวนี้บ่มีนะ ข้าวหมี่ผัดนะ ข้าวหมี่จ๊อกนะ โอ้ สมัยก่อนก๋างพรรษานี่นักเน่อ ข้าวหมี่จ๊อกนี่นะ มันตึงมา ข้าวหมี่นั่นนะ ศรัทธาญาติโยมว่า เอาละ มาเวรถก็หมดเวลาช่วงแรกอาตมาเน่อ ศรัทธาญาติโยมไปฟั่งหมุนคลื่นหนีไปไหน อาตมาเปลี่ยนรายก๋านกำเดียวเน่อ ฟั่งหมุนคลื่นหนีไปไหนเต๊อะ ฟั่งไหลไปไหนเต๊อะเน่อ เดี๋ยวปะกั๋นแหมใหม่ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้า ตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ ไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาถึงช่วงที่สองของรายการ สารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา โดยมีอาตมาภาพสามเณรรักษ์ ปัญโญนันท์ ก็มาอู้มาจ๋ากับศรัทธาญาติโยม ในช่วงที่สองของรายการนี้ ก็วันอย่างตี้อาตมาว่าตะกี้เนาะ ป๊อบแวบป๊อบแวบเนี่ย กำเดียวก็ 4 โมง สุมาเต๊อะ กำเดียวก็ 4 โมง กำเดียวก็ 5 โมงเนี่ย มัน วันเวลามันแวบเดียวเต้าอั้นนะ ศรัทธาเหย อ้าว แต่อาตมาได้สัญญากับศรัทธาญาติโยมว่าจะเอาธรรมเรื่องอานิสงส์ตานหาคนต๋าย มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยม ได้ฟังกั๋นว่าเป๋นจาใดเนาะ เพราะว่าต่อไปนี่มันก็จะเป๋นช่วงของตานหาผีต๋าย เดือน 12 จะเข้ามาละ ก็จะมีก๋านตานธรรมเปตตะพี ตานธรรมต่างๆ วันนี้อาตมาภาพก็จะได้นำเอาพระสัทธรรมเตสนา อานิสงส์ตานหาคนต๋าย ญาติโยมตี้เป๋นเจ้าภาพก็จะตานหาญาติปี้น้องก็ได้เหมือนกั๋นหมดเน่อ อ้าว อาตมาภาพจะใส่ระบำทำนองเหียก่อน แล้วก็จะได้เล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อารามจิเตียนต๋ามธูปไต้ เปื้อน้อมไว้ฟังธรรม จุ่งดาจ๋ำตั้งต่อ ต๋ามบาทข้อมีมา ขอศรัทธาตังหลายฟังลำดับมาแต่ต้น ติดสืบส้นตวยไปบัดนี้แหละนา อ้าว ศรัทธาญาติโยมตังหลาย อาตมาภาพก็จะได้ นำเอาพระธรรมเตสนา อานิสงส์ตานหาคนต๋าย มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น อันนี้ในสมัยตี้พระพุทธเจ้าของเฮาเปิ้นได้ประทับอยู่ตี้พระเชตวันมหาวิหาร กรุงสาวัตถีนั่นนะ เปิ้นก็ปรารภเถิงพราหมณ์ผู้นึ่ง พราหมณ์ผู้นี้หรือว่าเศรษฐีผู้เนี้ย มีลูกบ่าวคนนึ่งนะ เศรษฐีคนนี้มีลูกบ่าว โอ้ ฮักเหมือนแก้วเหมือนแหวนเน่อ ฮักนะ พราหมณ์คนนี้นะ ฮักลูกบ่าวคนนี้มาก แต่ก็ลูกบ่าวคนนี้ก็ทรงเปียธิ เป๋นพยาธิ บ้านเฮาฮ้องว่าเป๋นพยาธิ บ่ฮู้จักหาย จ๋นได้ต๋ายไป เมื่อต๋ายไปแล้ว โอ้ พราหมณ์นี่ก็ไห้ มีความเสียอกเสียใจ๋แต๊เน่อ ไห้ขนาด ก็เอาศพลูกไปเผา ถ้าบ่เผาก็มันจะเน่าเนาะ เอาศพลูกไปเผาตี้ป่าจ๊า เมื่อเผาศพลูกแล้วก็ แป๋งหิ้ง แป๋งมณฑป แป๋งหิ้งเอาไว้ เมื่อแป๋งมณฑป แป๋งหิ้งไว้แล้วก็ ใจ๊คนใจ๊คนนึ่ง บอกว่า หื้อมึงเอาข้าวไปส่งหื้อลูกกูกู้ค่ำกู้เจ๊าเน่อ อันแก๋งผักแก๋งไม้อย่าไปเอาไป แก๋งผักแก๋งไม้อย่าไปเอาไป ลูกกูบ่กิ๋น ต้องกิ๋นกู้คาบลาบกู้กำเน่อ วะ พราหมณ์คนนี้สั่งคนใจ๊มันนะ กิ๋นกู้คาบลาบกู้กำเน่อ เอาไปส่งหื้อลูกกูเจ๊าแลงเจ๊าแลงเน่อ ถ้าขาดเหลือหยังบอก สตางค์กูมีปะเลอะ สำหรับไปซื้อจิ๊น อี้เล่า อี้ก็เข้าท่ากั๋นเนาะ จิ๊นกู้คาบลาบกู้กำนี่นะ เอ ป้อจายคนใจ๊นี่ก็ซื่อแต๊ก่ะ เปิ้นบอกหื้ออย่างใดก็อั้นนะ ก็จิ๊นกู้คาบลาบกู้กำนั่นนะ อย่างตี้ว่า อย่างตี้ป้อนายมันว่านั่นนะ โอ้ ลาบจิ๊นกา ซ่าจิ๊นกา โด เอาไปตึงวันตึงวันก็หันมีในถ้วยอย่างเก่า โอ้ เจ้านายคงบ่ได้กิ๋นก้าอี้เนาะ แต่ก็ขัดกำของป้อนายบ่ได้ ป้อนายสั่งไว้ ก็เอาอันเก่าออกเหีย ถ้วยใหม่เข้าใส่ ล้างถ้วยเก่าไว้ ก็ส่งข้าวตึงวันตึงวันนะ ศรัทธาญาติโยม ส่งข้าวตึงวันตึงวันนะ จ๋นได้ปี๋นึ่ง จ๋นได้ปี๋นึ่ง ปอดีวันนั้นเนี่ยมันเป๋นช่วงเดือน 12 เดือน 12 เหนือเฮานี่นะ เดือน 12 เป็งเนี่ยเหรอ โอ้ คนใจ๊นี่จะข้ามแม่น้ำ จะข้ามน้ำไปตี้มณฑปตี้ป่าจ๊านั่นน่ะ ข้ามไปบ่ได้ เพราะว่าน้ำมันนอง โอ้ ข้ามไปบ่ได้เลย จะเยียะอย่างใดนี่ ยามนั้นก็ยังมีตุ๊เจ้า ตุ๊เจ้าเปิ้นมากุมบาตร ตุ๊เจ้าเปิ้นก็ว่า โยม เวินเว้อเวินเว้อหยังหั้น เอ้ยเนาะ ตุ๊เจ้าเปิ้นถามนะ เวินเว้อเวินเว้อหยังหั้น โอ้ ข้าจะเอาข้าวไปส่งหื้อลูกเศรษฐี คือเจ้านายของข้านั่นนะ เอาไปส่งตี้ไหน เอาปู๊น ป่าจ๊าปู๊น ลูกป้อเศรษฐีเปิ้นต๋ายไป แล้วป้อนายเปิ้นขอหื้อข้าส่งข้าวเจ๊าแลง เจ๊าแลงได้ปี๋นึ่ง วันนี้ข้าข้ามไปบ่ได้ ข้าก็ขอเอาข้าวใส่บาตรพระคุณเจ้า แล้วก็ขออุทิศบุญกุศลหื้อกับนายน้อยเน่อ ว่า ตุ๊เจ้าเปิ้นก็ปั๋นปอนหื้อ เมื่อตุ๊เจ้าปั๋นปอนหื้อก็ปรากฏว่า ลูกของเศรษฐีได้กิ๋นข้าววันนั้นน่ะ ศรัทธาญาติโยม ได้กิ๋นข้าวคาบนั้น ฮอดเมื่อคืนก็ไปเข้ากำฝันผู้เป๋นป้อ ว่า โอ้ อี่ป้อ อี่ป้อหาว่าฮักข้า ข้าต๋ายไปแล้ว ไห้นี่น้ำต๋าแทบจะเป๋นเลือด พอข้าต๋ายไปแล้วจะเอาข้าวหื้อข้ากิ๋น น้อยก็บ่มี ข้าต๋ายไปได้ปี๋นึ่ง ก็หาได้กิ๋นข้าวตะวาเมื่องายนี่ป้อเหย ว่า โธ่ ป้อเศรษฐีนี่นะ สะดุ้งตื่นมา โอ้ ไอ้คนใจ๊นี่มันอย่างใดเนี่ย บอกหื้อเอาข้าวไปส่งหื้อลูก กูก็บ่ไปส่ง มันถ้าอยากเอาไปกิ๋นเหียนี่ บ่ได้อี้หล่อ จะต้องถามไถ่กั๋นหื้อได้ความละ จะต้องเอากั๋นพ่อง มันถ้าจะบ่เอาข้าวไปส่งหื้อลูกเฮาอะ ไปเถิงกับศรัทธาญาติโยม ปู่เศรษฐีนี่นะ ไปเถิงก็บ่พูดพร่ำบ่ทำเพลงหยังอะ ไปเถิงก็ สุมาเน่อ จะยู้ประตู๋เปิ้นย่ำนี้นะ ตี๋นหวด ตี๋นหวดประตู๋บ้มเอาอะ โอ้ ตี๋นหวดประตู๋บ้มก็จักคอเสื้อ ฮะ ลุกมาบ่าเดี่ยวนี้ อย่างใดกูหื้อเอาข้าวไปส่งลูก กูยังบ่เอาไปอี้หล่อ โอ้โธ่ อะหยังอะ โป้เต้า งมขี้ต๋าเนาะ คนใจ๊นะ งมขี้ต๋า อะหยังเหลียวผ่อ อะหยังลูกกุย จะเผียวแก้มไปละนี่ เอา อย่างใดอะ ผ่อเหลียวไปตางใดก็บ่ได้อะ คอเสื้อก็โดนจัก ผ่อตางนี้ก็ลูกกุยจะเถิงแก้มแล้วลูนี่ ก็เลยบอกว่า เดี๋ยวก่อนป้อนาย ขอป้อนายใจ๋เย็นๆ ฟังข้าก่อนเต๊อะ ข้าจะเล่าหื้อฟังตั้งแต่ต้นจ๋นจบเนี่ย ป้อนายเหย ป้อนายสั่งหื้อข้าเนี่ยเอาข้าวไปส่งหื้อลูก หื้อนายน้อยเนี่ย ซึ่งนายน้อยก็คือเจ้านายของข้า ตั้งแต่นายน้อยต๋ายไป ป้อนายบอกหื้อข้าว่า เอาจิ๊นกู้คาบลาบกู้กำไปส่งหื้อลูกของป้อนาย ข้าก็ไปส่งกู้ค่ำเจ๊า ค่ำเจ๊า ค่ำเจ๊าเนี่ย ข้าก็เอาไปส่งประจ๋ำนั่นนะ แต่ว่าตะวาเนี่ย ฝนมันตก น้ำมันนอง ข้าข้ามไปบ่ได้ ปอดีว่ามีตุ๊เจ้าเปิ้นมากุมบาตร ข้าก็เลยเอาข้าวใส่บาตรแล้วอุทิศบุญหื้อนายน้อย เหตุอันเนี้ยตี้ว่าข้าบ่ได้ไปตะวา แต่ข้าก็อุทิศบุญตานไปหานายน้อย โอ้ ปู่เศรษฐีได้ยินอย่างอั้นก็ โอ้ อั้นก็ตี้ว่าเอาข้าวไปส่งตึงวันตึงวันก็บ่มีประโยชน์อันใดกะบ่าเหย ก็บ่เป๋นประโยชน์อันใดกะ ลูกกูบ่ได้กิ๋น มึงเอาไปใส่บาตรตานไป ลูกกูคือได้กิ๋น ขอโต้ษเน่อวะ แล้วก็ตั้งหื้อคนใจ๊นั้นเป๋นลูกบ่าวคนตี้สอง เป๋นลูกบุญธรรม เพราะว่าความซื่อของเขา แล้วก็ไปถามพระพุทธเจ้าว่า ก๋านตี้เฮาเอา พอว่าลูกต๋ายไปแล้วเฮาแป๋งมณฑป แป๋งหิ้งไว้ แล้วเอาข้าวไปส่งได้ปี๋นึ่งกับตานเนี่ย อันไหนจะได้ฮับ พุทธเจ้าบอกว่า เอา ปู่เศรษฐีเหย อันเอาข้าวไปตำอยู่หั้นน่ะ มันจะไปได้อะหยัง บ่มีประโยชนะ บ่มีประโยชน์อันใดสักอย่างละ อันจะได้กิ๋นก็หยัง นก หนู มด หมา แมว เต้านั้นตะกะจะได้กิ๋น นอกนั้นบ่มีประโยชน์ บ่ได้กิ๋น ว่าอั้น เอา ถ้าอย่างอั้นก็ วันพูกนี้ก็ขอนิมนต์พระพุทธเจ้าแล้วก็ภิกษุสงฆ์ตังหลาย 500 รูปเน่อ ขอนิมนต์ไปฉันบ้านข้า พุทธเจ้าเปิ้นก็ฮับ เมื่อเถิงวันพูก พระพุทธเจ้าแล้วก็พระสงฆ์ตังหลาย ภิกษุสงฆ์ตังหลายก็ปากั๋นไปตี้เฮือนปู่เศรษฐี ปู่เศรษฐีก็หื้อตานเสื้อผ้า แล้วก็ข้าวน้ำโภชนะอาหาร โอ้ ห่อนึ่งกาเนาะ ห่อนึ่งกาหยังกา หัวลาบจะมีก่อ ลาบจะมี มีหัวเน่อ ห่อนึ่งกาหยังกาก็ตานไป ปรากฏว่าผลบุญนั้นก็ไปเถิงลูกเศรษฐี ลูกเศรษฐีก็ต๋อนก๋างคืนก็นั่งราชรถลงมา บอกหื้อป้อว่าได้ฮับแล้วเน่อ ตั้งแต่อั้นมาปู่เศรษฐีก็ได้เข้าวัดเข้าวา ฮักษาศีลเมตตาภาวนา จ๋ำศีลกิ๋นตานไปหาลูกบ่าวเป๋นประจ๋ำประจ๋ำว่ะ อันนี้ก็คือใจ๋ความของธรรมอานิสงส์ตานหาคนต๋ายเน่อ ศรัทธาญาติโยม เป๋นว่าเอาไปไว้หิ้งนี่ มีเอาไปไว้หิ้งนะ มันบ่ได้ความแต๊ บ่ได้กิ๋น สูญโย สูญเป่า ฮ้ายเหลือเฮาเอาตานเนาะ ตานตี้ตุ๊เจ้า บ่ได้ตี้ตุ๊เจ้าก็ได้ตี้พระน้อย พระน้อยเอ่ยจื้อมาก็ได้ฮับผลบุญกุศลละเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลาย ไหนๆ จะใก้เดือน 12 มาละ เดือน 12 นี่เปิ้นจะป่อยเปรต ป่อยผี ป่อย อาจจะเป๋นญาติเฮากา บ่ใจ้ญาติเฮากา บ่ฮู้ สุมาเน่อ เปิ้นจะป่อยมา เฮาก็กั๋วว่า จะเป๋นญาติเฮาจะมาถ้าอยู่ตี้ มาถ้าอยู่ตี้อันหน้าวัดกา ฝนตกย้อยหน้าย้อยต๋า ฝนตกย้อยหน้าย้อยต๋า เอ้ย อี่น้อยเฮ้ย อี่แม่หนาว ตานหื้อแม่พ่องลอ อี่น่ะเนาะ หน้าก็วอว่าตี้เปิ้นได้ของกิ๋นไปก็ได้ไปก๋ายไปเหีย ตี้บ่ได้ก็ เอ้ย หน้าแห้มแก้มไหม้ เถิงเวลาก็ยมบาลก็จะมาเอาโซ่ เอาโซ่เนี่ย เอาโซ่เผาด้วยไฟก่อนนะ เผาด้วยไฟแดงนี่ เอามากองแข้งลากไป บ่มีใผกิ๋นใผตานหื้อ อันนี้ก็บอกศรัทธาญาติโยมตังหลายเน่อ อนุโมทนากับธรรม เจ้าภาพกั๋นเตสน์กั๋นธรรมกู้กู้กู้คนเน่อ ขอศรัทธาญาติโยมเฮาได้อยู่ดีมีสุขเหมือนกั๋นกู้กู้กู้คนนั้นจุ่งจักมี นิทธิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ตานหาคนต๋ายก็บังคมสมเร็จเสด็จ อ้าว จบไปแถมผูกนึ่งแล้วเน่อ จบไปแถมผูกแล้วศรัทธาญาติโยมเหย อ้าว ต่อไปก็ฮับปอนแหมเน่อ ฮับปอนตวยกั๋นแหมกำเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ศรัทธาญาติโยมก็ เดี๋ยวเน่อ อาตมาจิบน้ำกำเดียว เอาละ เมื่อได้จิบน้ำจุ่มคอ ก็อย่างตี้อาตมาว่าไปตะเกียะเน่อ มันใก้เดือน 12 มาละ พอใก้เดือน 12 มาก็จะมีก๋านตานสลากกา สลากต้นเงินตานสัง ตานข้าวล้นบาตร นี่ ถ้าอู้เถิงต๋ำนานสลาก มันก็มีหลาย หลายต๋ำรา ศรัทธาญาติโยมเนาะ หลายต๋ำรา เรื่องของสลากพัดนี่นะ บางต๋ำราก็อ้างเอานางปทุมมาวดี หื้อตานสลากพัด หื้อตานข้าวสลากพัด ฝนตกฟ้าฮ้อง จ๋นไปเถิงเรื่องลือไปเถิงพระเจ้าพันธุมติราช แน่ อันนี้บางต๋ำรานะ บางต๋ำราเปิ้นก็ว่าอย่างอี้ นางปทุมมาตานสลาก บางต๋ำราก็บอกว่าละอ่อนเลี้ยงควาย บางต๋ำราก็อ้างเอาละอ่อนเลี้ยงควาย จกไม้สั้นไม้ยาวกั๋น ละอ่อนเลี้ยงควาย จกไม้สั้นไม้ยาว เพราะว่าใค่หื้อตานแก่ตุ๊เจ้าตังหลาย พ่องก็ โอ้ อันนี้ป๋าปิ้งเน่อ ตานป๋าปิ้งพ่อง อะหยังพ่องอี้นะ อันนี้ก็มันมีหลายต๋ำราเรื่องของสลากพัดเนาะ บางต๋ำราก็บอกว่าอะหยัง นางยักษิณี นางยักษิณีกับนางผู้นึ่ง เป๋นศัตรู๋กั๋นมา ถ้าถามว่ามันเป๋นอันใดก็มันเฮาก็บ่ว่าละ ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ศิษย์ต่างครู อาจ๋ารย์ต่างวัด แต่ละต๋ำราก็น่าดีฟังหมดอะ น่าดีฟังหมด มีต๋ำราใดก็ได้ เป๋นตี้น่าดีฟัง แล้วก็เป๋นตี้น่าเอามาเล่าหมด เรื่องของสลากนี่นะ เนาะ มันบ่มีต๋ายตั๋ว แต่ละต๋ำราเปิ้นก็เขียนของเปิ้นขึ้นมา เปิ้นก็บัณฑิตนักปราชญ์เปิ้นก็แต่ง แต้มแต่งของเปิ้นขึ้นมา ว่าต๋ำรานี้แน่นอน ต๋ำรานี้แน่นอนเนี่ย มันจับอันใดบ่ได้ แต่ก็น่าฟังเหมือนกั๋นหมดกู้อันนะ วันหลังจะก้อยเอามา เนาะ ศรัทธาญาติโยม วันหลังก้อยเอามาเล่าหื้อศรัทธาญาติโยมฟังเป๋น เอาเล่าหื้อฟังเป๋นอย่างเป๋นอย่างไปเนาะ เล่าหื้อฟังเป๋นอย่างเป๋นอย่างไป เรื่องของสลากพัดนี่นะ สลากพัดมีอย่างใดพ่อง ม่วนเนาะ สมัยแต่ก่อนนี่ ถ้าเฮาไปไก๋ ไปงานสลากนี่ม่วน ม่วนหยัง ม่วนต๋อนเซาะหาเส้นนะกะ ศรัทธาญาติโยม เซาะหาเส้น เสี่ยงดวงกั๋นไป เสี่ยงดวงกั๋นไป พ่องก็ได้เส้นใหญ่ พ่องก็ได้เส้นน้อย คนต๋นใด พระน้อยต๋นใด ตุ๊เจ้าต๋นใดได้เส้นใหญ่ ว่าก็ม่วน ได้เส้นใหญ่ บางต๋นบางองค์ก็ได้เส้นน้อย ตี้เปิ้นตานหาผีต๋าย เตติตานัง เตติตานัง อันนั้นเปิ้นตานหาผีต๋ายลอ มันก็ม่วนแน่ ม่วน สมัยก่อนเซาะหาเส้นกั๋น เซาะหาเส้น เตื้อก็ไปซุบใส่กั๋น เตื้อวัดเดียวกั๋นนะ ซุบใส่กั๋นนะ เซาะหาเส้น วิ่งเซาะหาเส้น ไปปะใส่กั๋นก็มีนะ อ้อ อันอย่างอื่นนี่บ่มีปัญหานะ ก็ไปจับใส่ฝนตกก๋างคันเนี่ย ก่ำลังจะแจกเส้น แจกเส้นแล้วก่ำลังจะออกเซาะเส้นนะ ฝนแดกลงนี่นะ แม่เฮ้ย เออ ยุ่งยะ ยุ่งหยาบเน่อ ศรัทธาญาติโยม อาตมาเกยเจอนะ ก่ำลังจะออก จะออกเซาะเส้นปอดีอะ ฝนเจ้ากรรมเจ้าเวรเนี่ยเต๊อะ ปะโถ มันลุกตี้ไหนมา ตกก็ตกแต๊ ตกว่าเปี้ยะ ปะตกปะเสี้ยง เออ อันนี้ย้อนยุคไป 20 กว่าปี๋แล้วนะ 20 กว่าปี๋ละ ก่ำลังจะ เปิ้นจะแจกเส้นปอดี ฝนมาปอดีลอ โอ้โธ่ เปียะก็เปียะ ขายมก็เมาอ่านเส้น ฝนก็ตก เออ เต๊อะ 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 เฮ้ย เอาครัวไว้ตังใดก็เป๋นเปียะ ปะตกปะเสี้ยง สมัยแต่ก่อนนี่เฮาเป๋นละอ่อนนี่ อันจุดปรารถนาเฮานะ ศรัทธาญาติโยม เฮาใค่ได้อ้อยปู้น บ่ใจ้หยัง เฮาหื้อกว่าง เออ สมัยก่อนเป๋นละอ่อนนี่นะ จุดหมาย เปิ้นกิ๋นสลากตี้ไหนนี่ไปละ เออ คือใค่ได้อ้อย ใค่ได้อ้อย บางตี้เปิ้นตานกว่างตวยลอ บางตี้เปิ้นตานกว่างตวย เปิ้นเอากว่างออกเส้นสลากตวยก็มี เปิ้นเอาตานหื้อลูกเปิ้นกา ตานหื้อหลานเปิ้นกา อี้นะเนาะ กา เออ พระน้อย พระน้อย ขอปู๋จาเน่อกว่างนี่ พระน้อย พระน้อย ขอปู๋จากว่างเน่อ เออ พระน้อยเงื้อบ่กอกเข้าใส่แห่นี่ เออ ยังบ่ตันอะหยังเตื้อ เออ สมัยก่อนนี่จุดหมายปลายตางนี่มันใค่ได้อ้อยปู้น เออ อ้อยหื้อกว่างปู้น กว่างแต่ก่อนมันนักลอ ศรัทธาญาติโยม หน้าก๋างภาษานี่ กว่างมีแล้วลอ บ่าเดี่ยวนี่ อ๋อ ฝนมันบ่มี เออ ฝนมันบ่มี แล้วกว่างก็เป๋นตั๋วน้อยไปเหีย เตื้อปะ เตื้อเฮาจ้างปะ มันบินต๋อมไฟกาหยังกา อ๋อ กว่าง เปิ้นจะบ่าเป๋นกว่าง เตื้อเอากล้วยหื้อมันกิ๋นเนี่ย เอากิ๋นแล้วมึงก็ไปอะเน่อ เตื้อเอาจับกล้วย จับกล้วย เอา มึงกิ๋นเหียเน่อ กิ๋นแล้วก็ไปเหีย เดี๋ยวเปิ้นมาหันใส่มึง เปิ้นเอามึง เปิ้นเอามึงไปนะ กิ๋นแล้วเข้าใจ๋บิน บ่าเดี่ยวกว่างน้อย สมัยก่อนกว่างมันตั๋วใหญ่แล้ว ปะตะไปโจนกั๋นนี่โห่กั๋นตั้งๆ อะ เออ ม่วน สมัยอาตมาเขาเป๋นละอ่อนน่ะ โด อันนี้เกี่ยวกับเรื่องสลากนะ ลามไปเถิงกว่างปู้นเน่อ ศรัทธาญาติโยมเน่อ เอาบ่ เปิดสายบ่เนาะ เออ เดี๋ยวจะเปิดสายหื้อศรัทธาญาติโยมเน่อ อู้คนเดียวก็บ่จ้างเจ้าหยังมาอู้แล้วหมดวัตถุดิบ วันนี้บ่ได้เล่นละคร บ่ได้เอาอุปกรณ์มา วันเนี้ย เฮ้ย อีกอย่างนึ่งอาตมาบ่ค่อยสบายตวย ตั้งใจ๋ว่าจะเอาละครมาเล่นเหมือนกั๋น โอ้ ตั๋วเก่าก็บ่ค่อยพร้อมแต๊เตื้อ เจ๊เจ๊ ครับ โทรศัพท์ไหม ว่าเจ๊เจ๊ก็จะหลับตวยเหรอเมาะ นี่ก็ เนาะ เกร็ดเล็กเกร็ดน้อย เอามาอู้กับศรัทธาญาติโยม อู้ไปก็ง่อมแต๊ เดี๋ยวจะเปิดสายบ่เนาะ นี่จะเปิดสายหื้อศรัทธาญาติโยมได้โทรก็เข้ามาเน่อ 089 214 0135 โอ้ อันนี้มาเจ๊าเลยแต๊ เจริญปอน นมัสก๋ารเจ้าลุงเนิน ยายพร เออ ยายพร โอ้ ของยายพรนี่ไปทูมูฟเน่อ ของยายพรไปกดภาคสายเปิ้นเยียะหยังแน่ เอามาใหม่ มาใหม่ ลูกใหม่นั่งใหม่ 09 เจริญปอน ไหว้สาครับ เออ น้องเบี้ยวเนาะ ครับ คนเฮาถ้ากิ๋นลาบตึงวันก็ก้ายเหมือนกั๋นแต๊ นั่นน่ะกะ ที่เป๋นกิ๋นเป๋นอย่างนี้ เฮากิ๋นผักพ่อง ถ้าบ่กิ๋นผักก็บ่ค่อยมีประโยชน์เต้าใดแต๊ ก็นั่นเนาะ เดินตาอะไรอย่างก็กิ๋นหั้นละเนาะ คนเฮาอะเนาะ เออ อันน่ะกะ โอ้ จะได้ขอหื้อกำลังใจ๋ตุ๊กปี้มีสุขภาพแข็งแรง อายุมั่นยืนยาว 120 กว่าพรรษานะครับ ครับ เหมือนเดียวกั๋น เหมือนเดียวกั๋น กราบไหว้สาครับ บารมีธรรมครับ ครับ สาธุ น้องเบี้ยว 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 นักข่าว เจริญปอน เจ้า แม่โทรจาก แม่มะลิวัลย์พิเคราะห์งาน เออ แม่มะลิวัลย์พิเคราะห์งาน ฟังเป๋นนักนะเจ้า เออ ว่าจะได้แม่ โอ้ วันที่รู้ฟังละครน่ะ เฮ้อ ยังบ่ได้เล่น บ่ได้ แต่ก่อนน่ะ เออ เจ้าเมืองแต่ก่อนน่ะ อ๋อ ฟังเจ้าเมืองแต่ก่อนน่ะ เจ้าเมืองแต่ก่อนน่ะ เจ้าเมืองแต่ก่อนน่ะเนาะ เจ้า เออ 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 ฟังแป๊กอะ อยู่ได้อะเนาะ เออ เออ น่ากะ ม่วนนะ ฟังไปติ๊กๆ เต๊อะ แม่เหย มีเรื่องเล่าตลอด เรื่องเล่าตลอดเนาะ ครับ มีเรื่องเล่าตลอดเนอะแม่เนอะ เดี๋ยวนี้ไปงานตี้ไหนกะ โอ้ บ่ได้ไปไหนแม่เหย อันลูกเณรบ่ค่อยสบายตวย อ๋อ มันบ่หายนะ วัดเนี่ย เฮาไป 3-4 วันปิ๊กมาเป๋นแหม นะ 2-3 วันปิ๊กมาเป๋นแหม แม่ไปหาไป นะ มันปอประคับประคอง มันเป๋นวันๆ อันนะเฮ้ย แม่น มันตึงบ่เป่งหน้าบ่เป่งต๋า มันบ่จื้นบ่บานหยังฮู้ มีตังใดเหอะ เป๋นอึมครึม ฮักษาเนื้อตั๋วเน่อ ครับ ขอบคุณนะแม่มะลิวัลย์เน่อ เจ้า ครับ ฝากความกึ๊ดเติงหาแม่เจตวยเน่อ เจ้า ครับ เจ้า แม่เจระพีพันธ์ตวย ไหว้สาเจ้า ครับ วางสายหื้อจิม ศรัทธาญาติโยมนี่ก็โทรเข้ามาเน่อ เจริญปอน เจ้า แม่น โอ้ แม่โทรจาก แม่อยู่บ้านอุโมงค์กับปูนนี่เน่อ อ๋อ บ้านอุโมงค์เนาะ เจ้า แม่ อ๋อ เดี๋ยวนี้ย้ายมาเป๋นเมื่อวันเนาะ ย้ายมาเป๋นเมื่อวานเน่อแม่ เนี่ย แต่แม่ก๋านเปิดอันอังคารวันนั้นน่ะ เออ เปิ้นไปหายไปไหนอะ สำคัญน้องเนรนี่เนาะ เนี่ย เป๋นว่าย้ายมาอยู่เพ ครับ แม่เป๋นก๋ำลังใจ๋หื้อน้องเนรเน่อ แม่หยัง แม่ติ๋มอยู่บ้านอุโมงค์ เจ้า แม่ติ๋มบ้านอุโมงค์เนาะ อุโมงค์ละปูน อุโมงค์ละปูนเนาะ ครับ ครับ รักษาสุขภาพตวยเน่อ ขอบคุณนะแม่ เจ้า สาธุเจ้า สาธุ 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 คุณวางสายหื้อจิม แม่ติ๋ม แม่ติ๋ม อันนี้อุโมงค์เน่อ เจริญปอน อ้าว ลูกเณรล่ะ เออ แม่นแล้ว ตี้ออกนี่นะ เออ เออ กั๋นโทร บ่โทร โทรเถิงบ่ตัน เปิ้นจักเยียะกั๋นนี่ จังว่าจะได้โม่ เออ แม่โทรตำบลวังเนินเน่อ แม่แก้วตำบลวังเนิน เออ อันตี้ไหนเนี่ย ลำปางกะ อันแม่แก้วตำบลวังเนิน แม่ทะ อ๋อ แม่ทะ ลำปางเนาะ แม่แก้วล่ะ เจ้า โทรมากั๋นนะ อันนี้ปิ๊กเลย เบอร์ อันเบอร์พระอาจ๋ารย์ตึงนั้นนะนี่ โอ้ มันก็นั่งอยู่นี่บ่ได้เลยกะเนี่ย จ๊อกแจ๊กครั้งกะ เออ เอ้ย โอ้ ถ้า 3 โมงนี่ก็เอาละ เถิงปู๊นน่ะ 5 โมงปู๊นน่ะ 3 โมงก็เถิง 5 โมงอะเนาะ เออ แล้ววันตี้โน่นนั่นบ่มีอะ เขาฟังมีแต่เพลงอย่างเดียว เออ นั่นบ่มีตุ๊เจ้าต๋าปู๊นว่า เปิ้นก็มีธุระของเปิ้นก้าอี้หว่า เออ เปิ้นมีธุระของเปิ้น เปิ้นก็ไปห้องก้าอี้หว่า หมดโอกาสเลยวันนั้นนะ วันตี้บ่ได้ฟังสักกำ เออ อี่ใดก็ก้อยฟังไปเนาะ แม่เนาะ เจ้า เจ้า ครับ สุขภาพดีเน่อ ครับ เออ ยินดีเน่อ แม่เน่อ เจ้า เจ้า ยินดีเน่อ ครับ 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 เออ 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 กดวางสายหื้อจิ่มครับ อ้าว ยินดีเน่อ แม่เกี้ยวเนาะ อันนี้ก็แม่ทะลำปาง โอ้ ศรัทธาญาติโยมก็ เจริญปอน อุ๊ยอิน แม่สาบสาเมิง เจ้า สาเมิงฮ้อนขนาดเน่อ ฮ้อนขนาดเนาะ เออ ตะวันมันมาตางนี้นัก แต่ตางปู๊นก็ น่าว่า เปิ้นว่าตะวันอ้อมเข้าอี้เนาะ คนแต่ก่อนว่า ตะวันเริ่มจะ ตะวันมันตกตางเพล มันจะตกตางเพล มันฮ้อนขนาดเลย น่า มันเริ่มจะอ้อมเข้าละ เป๋นก๋ำลังใจ๋เน่อ วันนี้จะไปตานต้นเงินก่อนเน่อ โอ้ เมื่อใดเนี่ย แม่อุ๊ย วันเดียวเนี่ย โอ้ วันเดียวเนี่ยจะไปตานต้นเงินก่อน อ้าว อนุโมทนาบุญตวยเน่อ อุ๊ยอินเน่อ เจ้า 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 สาธุตวยกั๋น เจ้า อยู่ดีมีสุขเน่อ ครับ อุ๊ยอิน เจ้า อุ๊ยอิน แม่สาบสาเมิงเนี่ย โอ้ เปิ้นจะไปตานต้นเงินหอ จิ่ม เปิ้นจะไปตานต้นเงินเนาะ โอ้ วันนี้นะ ก็ขอหื้อได้บุญนักๆ เน่อ เจริญปอน ฟังอยู่เน่อ ลูกเณรเน่อ อันนี้แม่น้อยกะ แม่แก้ว บ่ใจ้แม่น้อยนะ อันนี้แม่แก้ว จื้อเปิ้นจะใด บ่ แม่แก้ว แม่แก้ว สิงห์แก้ว เออ น่ะ ฮะ เปลี่ยนจื้อเปิ้นเป๋นแม่น้อย เปิ้นเป๋นตั๋วน้อย เออ โหล ได้ยินก่อ เออ ได้ยินแล้ว ได้ยินแล้ว โหล เออ ได้ยินแล้ว เออ นึกว่าบ่ได้ยินกั๋นอี้หวน ได้ยินกั๋นแต่ว่าป้อตุ๊ลุง เออ นี่เนี่ย เงียบปิ้ง บ่ได้เงียบเน่อ บ่ได้เงียบเน่อ เออ อ๋อ เออ เนี่ย เออ ยินดีเน่อ เออ ก็นึกว่าบ่ได้ยินกั๋นอี้หวน ได้ยินแล้ว ได้ยินแล้ว ได้ยินเสียงผมบ่ครับ ได้ยินเสียงดีเจก่อครับ เออ ได้ยินจ้ะ เสียงดีเจก็ได้ยิน เออ เอา ยินดีเน่อ แม่แก้วเน่อ เออ แม่แก้วเน่อ ครับ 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 ยินดีเน่อ กดวางเครื่องจิ่ม ยินดีเน่อ กดวางเครื่องจิ่ม สายอื่นแต่ได้เข้าครับ อันเนี้ยนะ แม่เป๋นก๋ำลังใจ๋นะ ยินดีเน่อ ขอบคุณหลาย อันนี้ก็ แม่แก้ว สิงห์แก้ว เออ เนี่ยก็ตั๊กผิดตั๊กถูกนะ เพราะว่า เออ อาตมาก็ยังว่าเน่อ สุมาเน่อ เจริญปอน เจ้า ลูกเณร จากตังใด แม่พิสมัยลำปางเลยเจ้า โอ้ แม่พิสมัย เจ้า เออ เป๋นจาใดหา ชัดเจนเจ้า ชัดเจนเนาะ เจ้า เออ ตกบ่เจ้า บ่มี บ่มี โอ้ นี่ก็ฮ้อน ฝนตก ฮ้อนนะ ฮ้อนกำลังเลย ฮ้อนขนาดนะแต่ เออ แม่ฟังแต่เจ๊ามาแล้วเน่อ เอา ฟังแต่เจ๊าแล้วเนาะ เจ้า 3 โมงนะเจ้า เออ เป๋นก๋ำลังใจ๋นะเจ้า อ้าว ยินดีเน่อ แม่พิสมัย เจ้า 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 โอ้ ของแม่นี่เปิ้นเปิดพัดลมตวยหั้น โว้ว่า โว้ว่าหั้น เจริญปอน อ้าว จากตางใดแม่ จากตางใดแม่ วิทยุ อ้าว แม่โทรจากไหน ลุงเล็ก เออ ฟังอยู่เด้อ ฟังอยู่เนาะ จากพระบาทหัวเสีย พระบาทหัวเสีย วิทยุครับ เจ้า เป๋นก๋ำลังใจ๋ลุงเล็กเด้อ อ้าว ยินดีเน่อ จากคลื่นสีขาว เออ ยินดีเน่อ ยินดีเน่อ กดวางหื้อจิ่มครับ กดวางหื้อจิ่มครับ อันนี้ก็พระบาทหัวเสือเน่อ เปิ้นว่า เออ พระบาทหัวเสือก็จอมตองหั้นเนี่ยกะ เนาะ พระบาทหัวเสือก็อยู่ไหน จอมตองเนี่ย เออ อ้าว ใก้ๆ บ่ว่าเนาะ เจริญปอน ฮะ เฮ้ย ก็ติดแล้วเหรอ ตะกี้อะ ติดแล้ว แต่ยายพร ยายไปพากสายเปิ้นลอ ยายพรไปพากสายเปิ้นนี้ ฮะ บ่พากกะ ยายพร ยายพร มันฮ้อนน่ะ เลยนอนเปิดลมมันเนี่ย มันฮ้อนเนาะ ฮ้อนอะ น่ากะ ร้อนกาย ร้อนกายอย่าร้อนใจเนาะ ยายพรเนาะ เอาแบบแขวนนี่เนี่ย ครับ ยายพร ยายพร วันนั้นหลับปิ๊กเจ้า ฮะ ใคร ธรรมะใครเกิดอะ ฮะ โอ้ วันนั้นมันบ่ใค่สบายตวยแม่ มันอายตวย เออ กั๋วรำคาญเปิ้น เขี้ยงรู้ กั๋วรำคาญเปิ้น เขี้ยง ยินดีเน่อ ยายพรเน่อ ครับ ครับ สาธุ สาธุ ยายพร สาธุ ครับ กดวางเพื่อจีนครับ สายอื่นเดี๋ยวได้เข้าครับ ครับ ยินดีเน่อ ยายพรเน่อ เจ้า เออ ยายพร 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 กดโทรศัพท์ อวยปอนหื้อกั๋นก็ดีละ ยายพรเหย เนี่ย มันตึงมีใผอะ นึ่งเฮาก็สองเฮานะ นึ่งเฮาสองเฮานั่นเนาะ ยายพรเนาะ อวยปอนหื้อกั๋นต่อกั๋นไปมาไปมานั่นนะ เออ ยายพรก็ เจริญปอน เจริญปอนติดแล้ว เจ้า ไหว้สาเจ้าลุงเอิญ อ๋อ แม่ เลี้ยงใจบู แม่จันเฮา ว่าได้แม่จัน เออ เจ้ เจ้ ครับ ขอบคุณมาเลี้ยงใจบูนะนอกเด้อ นึกถึงวัดค่ำก็ วันใดแม่ ไปฝางวันนั้นน่ะ อ๋อ ไปฝางวันนั้นก็ มาเถิงก็ปอจะ 6 โมงแล้วแม่ แม่เขาก็ 5 โมงอะเนอะ มาถึง นะ 5 โมงป๋าย เกือบจะ 6 โมงแล้วเหมือนกั๋นนะ ไก๋เนาะ ครับ มันไก๋ ก็ก้อยแม่ ม่วน ม่วนแต๊ๆ เนาะวันนั้นนะ ตุ๊ ม่วนนะแต๊ นั่นเนาะ โอ้ แม่จันมาเถิงบ้านกี่โมงครับ 5 โมงป๋าย เออ น่าเก๋า แต่บ่ได้ปะแม่ บ่ได้อู้แม่ วันนั้นน่ะ ก็แม่ก็หันไปทางโน้น นั่งกั๋นทางใดอู้ มานั่งเพ่แม่ตี้อัน อะหยังอะ ตี้ศาลาน้อยหั้นน่ะ อ๋อ แม่ก็อยู่ศาลาหลวงตี้ต้นเตนบุญนี่ ครับ ข้างรถฝายหินนี่ ข้างรถวัดฝายหินฮะ อ๋อ อยู่ตี้อันเครื่องส่งบุญน่ะ ครับ แต่วันนี้คนแต๊ๆ วันนั้นเนาะ น่าเก๋า โอ้โห ม่วนแต๊ ไปอู้ไปนี่ก็ม่วน น่ากะ มีก๋านมีงาน ก็กลุ่มเฮาเนี่ยแม่เนาะ แม่เนาะ มัน นั้นเป๋นคลื่นใหญ่คลื่นหลวงเลยเนาะ น่ะ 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 โอ้ จะมีแถมงานใดแถมหัวเน่อ ตี้จะได้ปะกั๋นแถมนะ ก็เนี่ย แต่ตี้อันกิ๋นสลากได้มันเจ้านี่ อ๋อ สลากดอยนางแก้วเนาะ เจ้า ครับ ครับ ชัดเจนดีเลยลุงเน้น ครับ สวัสดีเจ๊เจ๊ ครับ กราบสวัสดีมาแล้ว ใจ๋บูนักๆ เด้อ ครับ ขอบคุณเน่อแม่ ขอบคุณเน่อแม่จันเรือนใสแน่ กดวางคือจิ้มครับ แม่จันเฮานี่ โอ้ ลองจะครับ โอ้ มาใหม่ มาใหม่ วันนี้เนาะ เจ้าของมันบ่ค่อยสบาย ก๋านอู้ก๋านจาก็อย่างว่านั้นเน่อ เจ้า เจริญปอน เจ้า โอ้ อันนี้แล้วใจ๋แต๊ๆ แล้วเนาะ เจ้า ก็แต่เจ้ามันสายบ่ว่างอะ สายบ่ว่างกะ วันเดียวนี้ว่างแล้ว ว่างแล้ว อี่แม่หยัง แม่หยัง แม่น้อยบ้านกะโหลกเจ้า อันนี้บ่ผิดตั๋วเนาะ เจ้า ตะกี้ไปผิดตั๋ว ไปตั๊กแม่แก้วเปิ้นว่าบ่ใจ้นะ โอ้ ก็น่าก็บ่ฮู้แน่ เสียงเปลี่ยนกั๋นเลยนะ น่ากะ เฮาก็คนเฮามันบ่ฮู้นะโอ๋ย เอ้า ยินดีอี่แม่เน่อ ยินดีแม่น้อยเน่อ เจ้า เจ้า สาธุ สาธุ ขอบคุณแม่น้อยเน่อ แม่น้อย ต้าโทก ต้าโทก ครับ แม่น้อย โอ้ เขาวางเครื่องจิ้มครับ ต้าโทก แม่น้อยบ้านต้าโทกนี่ก็ โอ้ ยินดีเน่อ อี่แม่เหย อี่แม่เหย อ้าว มากั๋นนักหนาปาป้านเน่อ โทรศัพท์กั๋นมาเนาะ เจริญปอน อ้าว จากตังใด แม่ก่ำลังมาฟังนี่บ่าเดี่ยวนี้ แม่ก่ำลังมาฟังกะ แม่ไปห้างฉัตรมาเจ้า อ๋อ เปิ้นไปห้างฉัตรมา เจ้า เปิ้นไป มาฟังเดี๋ยว เปิดมาจับลูกเณรพอดี จับเนาะ เปิดสายพอดี บ่ได้ยินมันบ่แล้วใจ๋อะ บ่แล้วใจ๋ เอ้า แล้วใจ๋แล้วนะ เน่อ เจ้า แล้วใจ๋แล้ว แล้วใจ๋แล้ว อ้าว ขอบคุณ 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 เจ้า ก๋ำลังใจ๋ ครับ ก๋ำลังใจ๋หื้อเจ๊เจ๊ด้วยเน่อ ครับ ครับ ขอบคุณครับ เจ้า สาธุ สาธุเน่อ สาธุ อนุโมทนา อนุโมทนา อี่แม่เหย วางสายหื้อจิ๋มครับ โยมแม่ทุกท่านเนาะ โอ้ เปิ้นก็ โอ้ โอ้ หลุด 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 หลุดแน่ 089 214 0135 มีอยู่ก่อ ถ้ามีกะ ดู เหลือเวลาแถมเน่อ เหลือเวลาแหมนักอยู่ เหลือเวลาแหมนักอยู่ สักสามสี่สายน่าจะได้อยู่ สี่เพลงบ่ตอนเนาะ 089 214 0135 เจริญปอน ครับ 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 ป้อหลวงวิน ครับ ฟังอยู่เด้อ ฟังอยู่ ชัดเจน อ้าว เดี๋ยวนี้ถ้าเขตเวียงป่าเป้า ถ้าอยากก๋านป้อหลวงวินละ เดี๋ยวนี้นะ ถ้าเป๋นเมื่อคืนนี่ ถ้าเป๋นเมื่อคืนนี่ก็จะนักหน่อย ครับ เพราะ ตี้จะเจ้าเนี่ย อะไรเนี่ย กะ หลายครั้งแล้วก็ติด ติดแล้วก็บ่ได้ เจ็บเนี่ยนะ ครับ กำลังใจเลย ยินดีป้อหลวงวิน ครับ ป้อหลวงวิน ป้อหลวงวิน สารขี้เหล็ก ครับ ป้อหลวงวินกดวางหื้อจิ๋มครับ กำเดียว ศรัทธาญาติโยมเน่อ เมื่อคืนนี้ก็ ฟังต้านอาจ๋ารย์มหาสมชาติเน่อ เจริญปอน แม่สุแก้ว เจ้า ศรีโพธาราม เจ้า แม่สุแก้ว ศรีโพธารามมาละ เจ้า ได้ฟังน้อยเดียวเจ้า ได้ฟังน้อยเดียว แม่ไปไหน แม่ลูกละปูนนะเจ้า เออ เออ ลูกละปูนแหม เลย เจ้า บ่ได้ฟังกั๋นสักกำ เจ้า ได้น้อยเดียว เออ บ่เป๋นหยังแม่เหย เนาะ ครับ วันนี้แม่ฟังไว้อยู่ตรงนี้นะเจ้า เออ น่ากะ น่ากะ เจ้า บาตรตุ๊มี บาตรพระมันก็มี เจ้า เจ้า บาตรพระเจ้า เออ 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 บาตรตุ๊มี บาตรพระมันก็มีวันนึ่งเนาะแม่เนาะ เจ้า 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 ยินดีแม่สุแก้วเน่อ เจ้า นมัสการเจ้า เจ้า เออ แม่สุแก้ว คำอ้วน แม่สุแก้วนี่ก็เปิ้น เออ เปิ้นอยู่หยังก็ ศรีโพธาราม อำเภอสารภี จังหวัดเจียงใหม่ เจริญปอน จากตางใดแม่ เออ จากตางใด แม่โทรมาใหม่นะเจ้า เออ แม่โทรใหม่นะเจ้า โทรมาใหม่ แม่โทรจากไหน แม่โทรจากบ้านก๋ำโต้ง ลำปางเจ้า แม่ศรีวรรณเจ้า อันนี้แม่ศรีวรรณนี่เนาะ บ้านก๋างโต้ง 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 จังหวัดลำปาง เจ้า เออ แม่ฟังทุกวัน แต่แม่ก่ำลังจะโทร เออ โทรบ่ค่อยติดเจ้า โทรบ่ค่อยติดเนาะ เออ เออ แม่ฟังม่วนดีเจ้า ฟังม่วนดีบ่ เออ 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 เอ้า ยินดีอี่แม่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า ครับ ยินดีเน่อแม่เน่อ แม่ สาธุภาพนะเจ้า อ้าว ขอบคุณ แม่ เออ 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 เจ้า แม่ศรีวรรณ ไอ้น่ะ สายสุดท้าย อ่ะ มาแถมสายนึ่งเน่อ กดวางเขาจิ้มครับ กดวางเขาจิ้มครับ มาแถมสายนึ่ง อ้าว มีก่อ ใผจะมาปิดท้ายหื้ออาตมา ก็คงจะได้ปอดีอะเนาะ เจริญปอน โอ้ แม่สีทอน เจ้า โอ้ แม่สีทอนไปลำไยมาเดี่ยวแล้ว แล้วมาตี้หาลุงเนนเนี่ย โอ้ วันนี้เปิ้นไปใจ๊ลำไยเนาะ เจ้า ปัจจุบันน่ะมันถูกเป๋น มันถูกเป๋นไปโรงงาน คว่ำกะโหลกกะลา ลูกน้ำยุงลาย อสม. เจ้า เออ คว่ำถ้วย คว่ำโถ คว่ำถัง คว่ำกาละมัง คว่ำถัง คว่ำไห เจ้า ก๋ำลังใจ๋ในวันนี้นะ ครับ ยินดีแม่สีทอนเน่อ เจ้า ไหว้สาเจ้า ครับ เอาละ เออ เอาละ อาตมาภาพก็คงจะได้หยุดไว้เต้าอี้เน่อ ศรัทธาญาติโยมเน่อ วันนี้ก็ วันนี้ก็ ก๋านอู้ก๋านจ๋าก็อาจจะกระท่อนกระแท่นไปหน่อย เออ บางทีก็ วันนี้เนี่ยยอมฮับว่าสมองบ่ปอเปิดเน่อ วันนี้นะ เออ สมองบ่ปอใค่เปิดในก๋านอู้ก๋านจ๋าสักเต้าใดวันนี้ มันอย่างว่านั่นเนาะ มันฟื้นไข้แต๊ พอมันฟื้นไข้มาแล้วมันอู้อันใดมันก็บ่ใค่เต๋มเม็ดเต๋มหน่วยสักเต้าใดนะ เออ เนาะ ก็ศรัทธาญาติโยม กำใดตี้อาตมาว่าไปแล้วมันบ่ถูกอกถูกใจ๋ศรัทธาญาติโยม เออ มันแฮงไปกา หรือว่ามันบ่น่าฟังก็สุมาอภัยศรัทธาญาติโยมเน่อ กำอู้กำจ๋าบางกำก็อาจจะบ่ม่วนหูเนาะ เออ อาจจะบ่ม่วนหู บ่ถูกอกถูกใจ๋ศรัทธาญาติโยม อาตมาก็ขอสุมาอภัยตวยเน่อ วันอังคารหน้าก้อยปะกั๋นเนาะ วันอังคารหน้าก้อยปะกั๋นดีๆ ก้อยอู้กั๋นดีๆ ก็คงจะได้มีเรื่องราวอะหยังดีๆ มาเล่าหื้อศรัทธาญาติโยมฟัง วันนี้อาจจะกระท่อนกระแท่นหน่อย อาจจะอู้บ่ค่อยเต็ม เปิ้นฮ้องว่ามันบ่เต็มคาราเบลอี้เต๊อะเนาะ มันบ่เต็มคาราเบล อ่ะ ถ้าจะใดจะใดก็ก้อยว่ากั๋นไป รอบหน้า วันอังคารหน้าก้อยปะกั๋นแหมใหม่เน่อ วันนี้ก็ขอหื้อโจคดีจงเป๋นของศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋น วันพูกนี้วันห่อวันดา วันโกน ศรัทธาญาติโยมก็เกียมข้าวเกียมของใส่บาตรญาติปกกั๋น วันฮือก็ไปวัดไปวาฟังเตสน์ฟังธรรมกั๋น ต๋ามกาละเวลา ต๋ามวัดต๋ามวาของศรัทธาญาติโยมเน่อ วันนี้อยู่ดีมีสุขเหมือนกั๋นเน่อ อายุ วัณโณ สุขัง พลัง